สบายดีเด้อพ่อแม่พี่น้องชาวลาวชาวไทยเฮาทั่วทั้งมวลโลกเนาะ มาพ้อกับครอบครัวขอทานแดก 2 3 4 5 6 7 8 9 10 พ่อแม่พี่น้องนะ มื้อนี้สิออกมาถามอีหมอย อีหมอนตานะ เป็นหยังจั่งค่อยถามว่าติ พ่อแม่พี่น้องนะ เป็นหยังมึงจั่งค่อยฮู้จักว่า โอเค หลานมึงนี่นะ หลานมึงจั่งค่อยแบบที่ว่า เนี่ย มันมีอาการ มันมีบาดแผลบ่ บ่นั่งหน้า แล้วหลานมึงเนี่ยนะ หน้าซุกใส่ตู้นะ มึงมาตอบมึงดู มึงมาตอบกูดูหมอยนะ มึงมาตอบ FC มึงเด้อ การที่ว่ามึงเว้าออกมาก็แสดงว่ามึงอยู่ในเหตุการณ์แม่นบ่ มึงเฮ็ดหยังกับหลานมึง ฮะ บ่ มึงใส่อารมณ์ฮอดปานนั้นติ ฮะ เอ้ย พ่อแม่พี่น้องชาวลาวชาวไทยเอ้ย สังเกตเบิ่งเด้อว่าเป็นหยังอีหมอยจั่งค่อยแบบที่ว่า นะ มาปกป้องโน่นนี่นั่นนะ มาเล่าเหตุการณ์ต่างๆ สำหรับที่ว่า โอเค บักปลาดุกน้อยนะ เป็นอยู่จั่งนั้นจั่งนี้ ว่าซั่นออกไป จริงๆ นะ เหตุการณ์มันอยู่กับอีหมอย อีหมอยฮู้เบิดทุกสิ่งทุกอย่าง แต่ว่าอีหมอยบ่อยากรับผิดชอบนะ เพราะว่าอีหมอยเนี่ยนะ เลี้ยงดูหลานจนแบบที่ว่า บ่ฮู้จักว่า กูสิเลี้ยงได้ฮอดมื้อใด แม่มันก็บ่อยู่โน่นนี่นั่น แต่ว่ามึงใส่อารมณ์อยู่กับหลาน อารมณ์ของมึงน่ะไปอยู่กับหลานจนเบิด มึงจั่งค่อยทำร้ายหลาน แม่นบ่หรือบ่แม่น ฮะ ให้กูเว้าให้มันร้อนซะว่า มึงน่ะแกล้งหลานมึงน่ะนะ ใส่เข้าฝา มึงก็ทำความรุนแรงโน่นนี่นั่นนะ เป็นหยังแบบเวลาที่ว่า โอเค หลานมึงนะ เลือดตกยางออก มึงคือบ่แล่นหาบักแว่น มึงคือบ่แล่นหาอีอ่าง นะ มึงคือบ่แล่นหาอีกระตุกอืด พาไปหาหมอบ่ ไปยิบไปโน่นนี่นั่น เป็นหยังมึงจั่งค่อยวิ่งหนี เนี่ย พ่อแม่พี่น้องนะ เจตนารมณ์ของอีหมอยนะว่า อีหมอยนะ มีความอารมณ์รุนแรง ทั้งๆ ที่ว่าตัวเองเนี่ยนะ เลี้ยงหลานบ่ได้ และอีกอย่างหนึ่งอีลิ้นยาวก็บ่ได้ส่งเงินส่งคำมาให้ ว่าซั่นออกไป จั่งค่อยให้อีลิ้นยาว ไอ้การที่มันเว้าออกมาว่า โอ้ย หลานข้อยเป็นจั่งซั้น หลานข้อยเป็นจั่งซี้ และอีแม่มัน โอเค เขียวฟ้าวเก็บเครื่องเก็บของมาเนี่ยนะ พ่อแม่พี่น้อง พวกเจ้าฮู้จักบ่นะ คือละครนะ จริงๆ แล้วอีหมอยนะมันทำร้ายหลานมันส่ำใดอะ จนถึงขั้นว่า โอเค แกล้งหลาน หรือว่าทำความรุนแรง หรือว่าทารุณเด็กนะ จนถึงขั้นว่าให้เลือดตกยางออก ถ้าว่ามันมีความจริงใจแท้ๆ นะ เป็นหยังคือบ่บอกว่า โอเค แล่นหาผู้นั้นผู้นี้ พาลูกพาหลานไปหาหมอ แม่นบ่ล่ะทุกคน เนี่ย สังเกตดีๆ เด้อหมอย มึงตั๋วไผบ่ตั๋วบ่ได้ดอก มึงตั๋ว FC เนี่ย มึงตั๋วบ่ได้นะ แล้วมึงสิมาตั๋วคนคือกูเนี่ย มันตั๋วบ่ได้ มึงเข้าใจบ่นะ ซาดซัวซาดหมาขึ้นกับมึงน่ะ มึงฮู้อยู่แล้วว่า โอเค สันดานหมามึงเป็นแบบใด ขนาดมึงเลี้ยงลูกมึงยังเลี้ยงบ่ได้ แล้วเฮ็ดใดมึงสิเลี้ยงหลานมึงได้ กูถามมึงเด้ แม่นบ่ล่ะพ่อแม่พี่น้อง นี่แหละคือความเป็นไปเป็นมานะ เว้าออกมาความใด โอ้ กูฮักหลานกู กูแพงหลานกู แต่ว่าเป็นหยังนะ มื้อนี้มึงจั่งค่อยเฮ็ดคลิปแบบที่ว่ารัวๆๆๆ ออกมา เว้าเกี่ยวกับที่ว่า โอเค มึงปกป้องหลาน การกระทำของหลานมึง หลานกูเป็นจั่งซั้น หลานกูเป็นจั่งซี้ บ่ มึงสิปัดป้ายความผิดติ โอ้ย มึงปัดป้ายความผิดบ่ได้ดอกอีหมอนนะ FC น่ะ เขามีตา เขาแนมเบิ่ง เขาฮู้จักอยู่แล้วว่า โอเค มึงกำลังเฮ็ดหยังกับหลานมึงนะ มึงบ่ได้ฮักหลานมึงนะ เกลียดตัวกินไข่ เกลียดปลาไหลกินน้ำแกงน่ะ คือหัวปอดมึง ฮะ แล้วที่มึงเว้าออกมานะว่า โอเค มึงฮักหลาน มึงกระดักกระด้อ แต่ว่าเป็นหยังมึงจั่งค่อยยุแยงตะแคงรั่ว ให้ลูกเขยมึงกับลูกสาวมึงน่ะแยกทางออกจากกัน ฮะ บอกกูถามมึงเด้ โอ้ย อีซาดซัวมึงเอ้ย อีสมองหมา อีปัญญาควาย อีแม่หมาหมา ฮะ กูบอกไว้เลยนะ กูสิบอกให้พวกติงแตกมึงฮู้ทั้งหลายบ่เด้อว่า คนคือกันกับอีหมอยนะวะ ฮะ มึงฟังกูไว้เด้อ อีพวกติงแตกทั้งหลาย แม้กระทั่งหัวปอดพวกมึงคือกัน ลูกอีพวกหมาๆ หลายๆ ทั้งโตคือกันนะ ว่าแม่มึงน่ะเฮ็ดกับปลาดุกน้อยส่ำใด ใส่ความรุนแรงถึงขั้นแบบว่า โอเค เลือดตกยางออก แล้วทีนี้มาป้าย อันน่ะ มาเว้าความแบบที่ว่า โอเค เบียดเบียนกับความเป็นจริงว่า หลานตัวเองนะ โอเค ซนโน่นนี่นั่น จริงๆ มันบ่ได้ซน อีหมอยมันน่ะนะ มันมีความแต่ว่าทารุณแบบใดทุกคนนะ อารมณ์มันน่ะ มันไปถิ่มใส่กับหลานมันจนเบิด คนคืออีหมอยนั้นบ่ได้เลี้ยงหลานมันจักหน่อยนะ แล้วไอ้พวกติ่งแตนมึงมาฟังนำกูเด้อ เด้อ กูสิบอกมึงให้ ว่าอีหมอยนะ ทำร้ายหลานส่ำใดนะ สูเห็นแล้วบ่ หึ สูเห็นแล้วบ่ นะ แต่ว่าอีหมอยออกมาเว้าซื่อๆ ได้ว่า โอ้ หลานซน จริงๆ นะบ่แม่นหลานซนนะ อีหมอยเป็นคนทำร้ายหลานตัวเองนะ ถึงขั้นว่าให้เลือดตกยางออก เพราะว่าโมโหโทโสว่า โอเค ลูกตัวเองนะ บ่ได้ส่งเงินส่งคำให้ ว่าลูกตัวเองบ่ได้รับส่งเสีย ว่าลูกตัวเองเนี่ยนะ บ่ได้หัวใยใจซา แล้วให้ตัวเองต้องมาเลี้ยงหลานตัวเอง เบิ่งดูความ นี่ว่าคำว่าเรียกว่าคนเป็นยาย กูถามมึงแด่ อีหมอน ฮะ บ้านใกล้เฮือนเคียงเนี่ยเขาฮู้เบิด เขาเห็นเบิดนะ คันบ่แม่นความกูน่ะ มึงออกมาเว้าแม มึงออกมาเว้าเบิ่งดูนะ บ่ว่ามันเป็นความจริง คันว่ากูนี่นะ ใส่ฮ้ายป้ายสีมึง มึงเอาความจริงมาเว้าโลด หึ บักแว่นเป็นหยังจะคอยแบบที่ว่า เป็นหยังคือบ่เอาไปหยิบ คันว่าโอเค โต มีปัญหาโน่นนี่นั่น เป็นหยังคือบ่แล่นหาอีกระตุกอืด ฮะ เป็นหยังมึงจะคอยพาบักปลาดุกน้อยน่ะ ไปหอเอียง ฮะ มันคืออีหยัง ฮะ ฟังเอาเด้อพ่อแม่พี่น้องชาวลาวและชาวไทยเฮานะ อันนี้มันคือความเป็นจริง มีพายกระซิบ มีพายกระซิบนะ ซั่วพอปานกันพ่อแม่พี่น้องเอ้ย เอา เท่านี้แหละ แล้วจะค่อยพ้อกันใหม่ ผิดพลาดประการใด ขอโทษขออภัยมาหลาย แล้วพ้อกันใหม่มื้ออื่นเด้อพ่อแม่พี่น้อง โอเค บ๊ายบาย